아쉽습니다. 다 얼어서 날아갑니다. 아까부터 말을 꽤 많이 했는데 영상이 안 찍히고 있었습니다. 잡은 게 찍혔는지도 모르겠습니다. 너무 아쉽습니다. 지금 아까 잡은 거를 찍었는지 모르겠습니다. 그래도 지금 벌써 4마리 입질을 받았습니다. 오늘 메탈 바이브 이용 또 오케이 시야 괜찮습니다. 좋습니다. 좋습니다. 오자 되겠습니다. 이거 오자 됩니다. 이런 걸 잡으러 왔는데 오랜만에 잡았습니다. 오자는 안 되고 사자는 됩니다. 야, 오늘 반응이 상당히 좋네요. 야, 오늘 반응이 상당히 좋습니다. 이 메탈 바이브는 조심해야 됩니다. 자, 사자 됩니다. 야, 이런 날이 있네요. 던질 때마다 웁니다. 야, 이런 날이 있습니다. 야, 이런 날이 있습니다. 야, 던질 때마다 입질이 옵니다. 날씨는 정말 추운데 던질 때마다 입질 받습니다. 카메라 잘 나오겠죠? 참 이런 날이 있습니다. 이런 날이. 한 40은 충분히 됩니다. 이거는. 자, 오늘 잡은 베스, 눈의 베스. 야, 기분 좋습니다. 야, 뭔가 스쿨링 돼 있는 느낌도 나고. 오자 될 줄 알았습니다. 힘이 상당히 좋았습니다. 설레발 그만 치고 또 열심히 해보겠습니다. 2마리 잡아냈는데 영상에 있겠죠. 놓친 것도 상당히 많습니다. 오늘 이 주위에 엄청 스쿨링 되어 있는 것 같습니다. 이런 날도 있네요. 잠깐 폭발적 입질일지도 모르겠지만 재밌습니다.